안녕 친구들! 오늘도 만나서 반가워! 오늘은 선생님과 신나는 재미있는 노래를 배울 거야. Tinkle, Tinkle Little Star 모두 이 노래 알고 있지요? Today we're gonna learn Tinkle, Tinkle Little Star's Song in Korean 어떻게 우리가 부를 수 있을까? 먼저 우리가 반짝반짝 작은 별 Tinkle, Tinkle Little Star를 만나야 돼. 한번 불러볼까요? 어떻게 부르냐면 별님 나와주세요. 별님 나와주세요. 이렇게 한번 같이 얘기해 볼까요? 시작! 별님 나와주세요. 여기 준비되어 있어. 누가 나를 불렀나 반짝반짝? 누가 나도 불렀나 반짝반짝? 이야, 여기 이렇게 별이 준비되어 있다. 자, 그러면 선생님과 함께 반짝반짝 작은 별 재미있게 불러봐요. 반짝반짝 작은 별 아름답게 비치네 동쪽 하늘에서도 반짝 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 작은 별 아름답게 비치네 집에서 별을 이렇게 만들어 보세요 하얀 종이에다 우리 노란색깔로 이렇게 색칠해 둬도 좋아요 그리고 뒤에 이렇게 못 쓰는 종이로 동그랗게 이렇게 원을 만들어서 이렇게 딱 붙이면요 반짝반짝 이렇게 별을 만들어서 선생님처럼 이렇게